నేను ఇంటర్నేషనల్ జీనియస్ బుక్ ఆఫ్ రికార్డు సౌత్ ఇండియా చీఫ్ కోఆర్డినేటర్గా ఉన్నాను. మరి ఈ 3 ఏళ్ళ బాబు ఫోటో చూసినప్పుడే నేను ఖచ్చితంగా కొడతాడని నేను అనుకున్నాను. అలాగే కొట్టాడు. రియల్లీ గ్రేట్. మరి గురువులు మాత్రం ఎంతో అద్భుతమైన ట్రైనింగ్ ఇస్తేనే ఇంత ఇదిగా ఇచ్చేస్తున్నారు. మరి టైం లేదు కాబట్టి ఇంటర్నేషనల్ జీనియస్ బుక్ ఆఫ్ రికార్డు దానిలో మనం సాధించినందుకు మరి గర్వంగా ఉంది. మరి అందరికీ థ్యాంక్ యూ సో మచ్. అట్లా కాదు మనం ఇటు ఎక్కువ అక్కడ ఎందుకంటే ఇప్పుడు సార్ అక్కడ రాడు కదా. కంగ్రాచులేషన్స్ దక్షిత్. పట్టుకోండి किलोमीटर होगा जी मासा की 80 అయింది. కొంచెం వెనక్కి రోజుకు 30 కిలోమీటర్ ప్రాక్టీస్ చేస్తాం. బయటికి వెళ్ళేది ఉండదు. అయిపోయిందా మీటింగ్ గెస్ట్ హౌస్ గెస్ట్ హౌస్ వెహికల్స్ வேர்ல்டுலே வந்து நம்பர் 1 ரிகார்டு ஹையஸ்ட் அச்சீவ்மெண்ட் இன் 3 years ஓல்டு ஆனந்த் தக்ஷித் 79 கிலோமீட்டர்ஸ் 13 hours 20 minutesல ரீச் ஆகி ஒரு பெரிய உலக சாதனையை நிகழ்த்தியுள்ளார். இவருக்கு உறுதுணையாக இருந்த பயிற்சியாளர் பிரதாப் சார் அவர்களுக்கும் பெற்றோர்களுக்கும் நிருபர் அவர்களுக்கும் மீடியா மற்றும் சிறப்பு விருந்தினர்கள் அவர்களுக்கும் ஜிஆர்ஆர்எஃப் ரிகார்ட்ஸ் ரிசர்ச் ஃபவுண்டேஷனுடைய மூலியமாக மனமார்ந்த நன்றியை தெரிவித்துக் கொள்கிறேன். இந்த ரிகார்டு நம்பர் 1 வேர்ல்டு நம்பர் 1 ரிகார்டு ரிஜிஸ்டர் இன் ஏசியா பசிபிக் அண்ட் சில்ட்ரன் புக் ஆஃப் రికార్డ్ஸில் பதிவு பெற்றுள்ளது என்பதையும் మహిళ. నా పేరు పింగి నరేంద్ర గౌడ్. నేను ఇంటర్నేషనల్ వండర్ బుక్ ఆఫ్ రికార్డ్ లండన్ కేంద్రంగా ఉన్న సంస్థకు భారతదేశ ప్రతినిధిగా ఉన్నాను. ఈరోజు 3 సంవత్సరాల 3 నెలల అబ్బాయి ప్రపంచంలో ఇంతవరకు చెయ్యని ఒక వింత ఏంటంటే
కిలోమీటర్లు 79వ స్వతంత్ర దినోత్సవాన్ని పురస్కరించుకొని మా అనంత్ దక్షిత్ వాళ్ళ కోచ్ మా ప్రతాప్ వీరు చేసే అద్భుతమైన వింత ఏంటంటే మదనపల్లి నుంచి కదిరి దాకా నాన్ స్టాప్గా ఉదయం 5:25 మొదలయ్యి ఇప్పుడు 6:40 దాకా నాన్ స్టాప్గా 3 సంవత్సరాల 3 నెలల కుర్రోడు ఇంతవరకు ప్రపంచంలో చేయలేదు. ఇది ఇంటర్నేషనల్ వండర్ బుక్ ఆఫ్ రికార్డులో ఈ అబ్బాయి పేరు నమోదైనందుకు చాలా ఆనందపడుతూ భారతదేశ గిన్నెస్ బుక్ ఆఫ్ రికార్డ్ फोटो आता नहीं हाँ एक हाथ खड़ा कर मैं फोटो ले दो एक हाथ खड़ा कर हमारे पीछे आ जाओ डायमंड जरा पीछे का डायमंड अंधेगा भारत माता की जय माता की एक खड़ा कर कोई फोटो ले लेते ये तुम्हें पूरा बढ़िया కొంచెం